ชิญท่าน ผอ.วีระชัยค่ะ ข้างหน้าเลยค่ะ เดี๋ยวรอแป๊บหนึ่งค่ะ กล่าวรอเลย กล่าวเสร็จดอกไม้ก็มาถึงพอดีแล้ว ค่ะ ทุกท่านพร้อมแล้วกราบ กราบ กราบ มาลา ดวงดอกไม้ มาลา ดวงดอกไม้ ข้าถือไว้บริสุทธิ์ บูชาคุณพระพุทธ ผู้สูงสุดในโลกา มาลา ดวงดอกไม้ มาลา ดวงดอกไม้ มาตั้งไว้เพื่อบูชา พระคุณองค์ธรรมศาสนาจะมั่นคง มาลา ดวงดอกไม้ มาลา ดวงดอกไม้ ข้าถือไว้เจตจำนง บูชาคุณพระสงฆ์ ผู้มั่นคงในหลักธรรม มาลา ดวงดอกไม้ มาลา ดวงดอกไม้ น้อมถวายสิ่งเลิศล้ำ พระพุทธและพระธรรม พระทรงนำสุขนิรันดร์ ค่ะ เชิญท่าน ผอ. ดอกไม้ไปถวายอิทธามาสค่ะ สาธุ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สาธุ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ พระมา จะโลกาธิปติ สัมปติ กาตัญชาลีอัน อานาธิวรัง อาญาจะทา สันติทาสัตตา ปาราชักขชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง น้อมกราบนมัสการเจ้าค่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะธัมมัสสวนัง เอตัมมังคะละมุตตะมังติ ขอถวายความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ไกลจากกิเลสตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานมาแล้วพระองค์นั้นโดยเศียรเกล้า ขอถวายความเคารพพระครู มีนายทอน เอี่ยมอภิชาโต ซึ่งเป็นพระอาจารย์ที่เคารพอย่างสูง พร้อมทั้งพระอาจารย์อธิการสอนเพชร จันทโชโต พร้อมทั้งคณะสงฆ์ทั้งสองฝ่าย ขอความผาสุกความเจริญงอกงามในศีลในธรรม จงบังเกิดมีแก่ญาติโยม อุบาสกอุบาสิกา พุทธศาสนิกชนทุกคนทุกท่าน ช่วงเวลาจากนี้ไป กระผมและอาตมาภาพก็มาทำหน้าที่แทนคณะสงฆ์ กล่าวสัมโมทนียกถา ซึ่งเป็นถ้อยคำอันที่พระศาสดาพระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงทำมา เขาเรียกว่าอนุปุพพิกถา คำว่าอนุปุพพิกถา คาถาเป็นคำเบื้องต้น ที่พระองค์ก่อนแสดงธรรมให้ผู้ที่ต้องการที่จะฟังเป็นเบื้องต้น ฉะนั้นต้องขออภัยท่านทั้งหลายเนาะ เสียงมันยังไม่มา เสียงมันยังไม่มา ก็เลยพูดลำบากมาก แต่ว่ามันไปใสก็บ่ฮู้ เป็นโยมอาราธนาธรรม โอ้ย อยากได้เสียงจังซี่เด้วะ บ่ได้เฮ็ดบุญมาทางนี้ บ่ได้ สงสัยบ่ได้ถวายระฆังบ่วะ สมัยชาติก่อน เสียงก็เลยแหบ มันเป็นปัญหา เป็นอุปสรรคมากในการพูด เป็นอุปสรรคหลายในการเว้า จนบ่อยากสิเว้า โยมเอ้ย จนบ่อยากเว้า บ่อยากไปไส อยากอยู่ซื่อๆ เพราะว่าเสียงบ่มีไง เสียงมันแหบ มันอายุนำแหละ หนึ่งแหละ อายุหลาย อายุ ได้เงินเดือนแล้วได้นี่ ได้เงินเดือนผู้เฒ่า 60 60 กว่าแล้วเนาะ 60 60 พอดีแหละ แต่ว่ามันก็เฒ่าไปเรื่อยแหละ เสียงมันก็เลยแหบแห้ง ก็เลยบ่อยากเว้า บ่ค่อยได้ทำหน้าที่ตรงนี้เท่าใด แต่ว่าจำเป็น ในเมื่อครูบาอาจารย์เพิ่นอยากใช้ ยังต้องการใช้ ก็เลยต้องมาทำหน้าที่ตรงนี้ เป็นปากเป็นเสียงแทนคณะสงฆ์ ตอบแทนบุญคุณ ปัจจัยสี่ที่โยมนำมาถวายแต่ละมื้อแต่ละเว็น เพื่อให้พระเจ้าพระสงฆ์เพิ่นได้ทำหน้าที่ของเพิ่นเนาะ พระเจ้าพระสงฆ์เพิ่นก็มาทำหน้าที่ หน้าที่ของพระมีหยังแน่ โยม ตั้งแต่เมื่ออุปัชฌาย์บวชบอกอนุศาสน์แปด กรณียกิจสี่ อกรณียกิจสี่ รวมแล้วเป็นแปด เขาเรียกว่าอนุศาสน์แปด แยกเป็นสองส่วน ส่วนที่ให้ทำต้องทำต้องเฮ็ด อีกส่วนหนึ่งห้ามเฮ็ดห้ามทำ ทำบ่ได้ ขาดจากความเป็นพระ ขาดจากความเป็นบรรพชิต เป็นนักบวช ก็เลยรวมกันเป็น ก็เรียกว่าอนุศาสน์แปด กรณียกิจสี่ก็มี หนึ่ง บิณฑบาตเลี้ยงชีพ หน้าที่ของพระ บิณฑบาตหาอยู่หากิน บิณฑบาตนำไผบัดนี้ บิณฑบาตนำโยม โยมบางคนก็ศรัทธา ศรัทธาหลาย แต่บ่จำเป็นต้องไปขออิหยังหลาย เห็นหน้าพระก็ให้เลย บางคนเนาะ ให้ง่ายๆ แม่นบ่ โยมบางคนเห็นพระ โอ้ย ได้มีอิหยังให้หมดเลย อยากทำบุญนำพระ อยากให้พระ อยากให้เพิ่นได้ใช้ได้สอย มีชีวิตที่ดี อันนี้เขาเรียกว่าโยมที่มีศรัทธาดีแล้ว อีกประเภทหนึ่ง ศรัทธายังบ่ทันมั่นคงเท่าใด ถ้าเห็นพระหลายๆ จั่งสิมาวัดแม่นบ่ มีบ่โยม คันพระหลายๆ งานปริวาสกรรมวังวิโมกข์ มีพระปีนี้เห็นว่าเพิ่มขึ้นมา ปกติก็บ่ได้ไป อยากไปวัดเท่าใดดอก เห็นพระก็บ่เท่าใดดอก แต่ว่าเห็นหลายๆ ก็อยู่บ่ได้ อดบ่ได้ ฮ้อน อยากทำบุญจั่งซี้ก็มี อีกส่วนหนึ่งก็หลายก็ซ่าง กูบ่งึด มีบ่ มีอยู่เด้ บ้านอยู่แถวกับผมอยู่ อาตมาอยู่ก็มีครอบครัวหนึ่ง เขาบอก ก่อนสิใส่บาตร ก่อนสิทำบุญ ก็ให้เฮือนเจ้าของ ให้ลูกเจ้าของได้กินได้อิ่มก่อน จั่งค่อยเฮ็ด เพิ่นว่าเด้ เพิ่นสอน เพิ่นบอกคนอื่นนั่นเด้ แต่เพิ่นบ่เคยเฮ็ดดอก แต่ว่า ก่อนที่เฮาสิใส่บาตร ก่อนที่เฮาสิทำบุญ ให้ครอบครัวเฮามีอยู่มีกินก่อน แล้วถ้าเกิดครอบครัวบ่มีอยู่มีกิน แล้วก็บ่ได้ทำบุญเลย ตายถิ่มซื่อๆ แม่นบ่ เนี่ย มันเป็นจั่งซั้น ลักษณะนี้คือกัน ชาวพุทธเฮาซุมื้อนี้ก็รู้สึกว่าสิข่าวเกี่ยวกับพระเจ้าพระสงฆ์กับทางโลกก็หลายเนาะ ทางโลกนี่มันบ่ต้องจ้าง มันก็ดังอยู่แล้ว ไอ้ที่ทางดีๆ จั่งซี้เนี่ย เห็นบ่ เช้าๆ มานี่บรรยากาศเงียบสงบ นั่ง คนอยู่กันเป็นร้อยๆ เสียงก็บ่ค่อยมี บ่มี แทบสิบ่ได้ยินเสียงเลย ความสงบเสงี่ยม เมื่อวานผมไปประชุมร่วมกับทั้งคณะสงฆ์ ทั้งชาวบ้านเขตตำบล เพิ่นมีงานบุญของเพิ่น บุญหนึ่งแหละ บุญใหญ่เพิ่นแหละ บุญฉลองพัดยศ เป็นเลื่อน ได้เลื่อนพัดยศ เพิ่นก็ฉลอง เพิ่นก็เอิ้นพระเจ้าพระสงฆ์ในเขตตำบล พวกผู้ใหญ่บ้าน พวก อบต. พวกครู ไปประชุมหารือกันว่าสิเฮ็ดบุญฉลองพัดยศ ไปเบิ่งแล้วมันบ่มีบุญจักอย่าง ไอ้ที่เพิ่นยกขึ้นมาเว้าก่อนเขาก็คือเรื่องจ้างหมอลำ 340,000 นี่แหละ จ้างหมอลำ 340,000 ฉลองพัดยศไง โอ้ ว่าฉลองพัดยศหยังสิเอาหมอลำมาฉลอง บัดนี้ก็สิเก็บเงิน เงินละ 2,000 3,000 4,000 บ้านหนึ่งแล้วก็แจกซองไปตามหมู่บ้านต่างๆ รวมค่าใช้จ่ายเพิ่น 800,000 กว่า 800,000 กว่า ที่เพิ่นเขียนไล่ ผมบ่เว้าดอก ผมไปประชุมกับเขา ผมไปนั่งฟังเขา เขาเว้าเรื่องบุญเขา เขาว่าบุญใหญ่เด้นี่ บุญบ้านเฮาบุญใหญ่เด้ เขาเว้าเรื่องบุญเด้นี่ แต่ไปเบิ่งเนี่ย มหรสพจั่งซี้ จ้างมาเล่นสอยดงสอยดาวจั่งซี้ นิมนต์พระเจ้าพระสงฆ์ไป เกี่ยวกับบุญอีหลีบ่เท่าใด เกี่ยวกับพระ แค่นิมนต์พระไป พระเอิ้นว่าอิหยัง เอิ้นไปชยันโตเนาะ จักองค์ แล้วก็สวดทักษิณา จักรูป จักองค์ องค์เท่านั้น องค์เท่านี้ เงินมาแต่ไสบัดนี้ มานำโยมหมด เปิดให้ผู้นั้นจองเป็นเจ้าภาพ จักองค์ จักองค์ โอ้ย เป็นตาเหลือตนโยมเลยนะเนาะ เห็นบ่ มันเป็นบุญอยู่บ่จั่งซี้ แต่เฮามาจั่งซี้ เห็นบ่ พระก็บ่ได้นิมนต์มา เพิ่นก็มา เพิ่นก็มาทำหน้าที่ของเพิ่น อย่างน้อยๆ เพิ่นก็เป็นตัวอย่าง เป็นแบบเป็นอย่าง ครูบาอาจารย์นั่งแถวหน้า คุ้นเคยกัน อาจารย์ประยง พรรษาก็หลาย องค์ที่เรื่องนั่นมหา แถวหน้านี่มีแต่ระดับ อยู่วัดสบาย มาอยู่นี่ก็มาหยัง มาเพิ่นบ่ทำหน้าที่ของเพิ่น นี่หน้าที่ของเพิ่น จั่งอุปัชฌาย์บอกว่า บิณฑบาตเลี้ยงชีพ เพิ่นก็บิณฑบาต ยามเช้ามาโปรดญาติโปรดโยมไป รักษาผ้าอยู่คนใหม่ตลอดชีวิต นุ่งห่มผ้าบังสุกุลตลอดชีวิต กิจของพระที่ต้องทำ ส่วนอันอื่นมันเป็นหน้าที่รองลงมา ชาวพุทธเฮาซุมื้อนี้ทำหน้าที่บ่ค่อยได้เต็มที่เท่าใด ส่วนมากก็สิไหลไปตามกระแสตามสังคมเขา ชาวพุทธเฮาอยู่ในประเทศไทยนี่ถือว่ามีบุญหลายเด้ เมื่อเจ้าคณะอ อำเภอเพิ่นมาเทศน์เนาะ พอดีไปนั่งฉันข้าวนำเพิ่นอยู่ ทั้งกุฏิอาจารย์ใหญ่ เพิ่นบอกว่าเรื่องคนซุมื้อ ลูก พ่อแม่ลูก มันบ่มีศีล บ่มีธรรม บ่เข้าวัด บ่ทำบุญ บ่รักษาศีลจั่งซี้ เพิ่นก็บอกว่า โอ้ย คันสิตายก็อย่าให้มาเกิดอยู่ยุคนี้ดอก เพิ่นว่า ได้ยินข่าว ลูกฆ่าพ่อ ลูกติดยา ฆ่าพ่อฆ่าแม่ ตีพ่อตีแม่ พ่อฆ่าลูก ลูกฆ่าพ่อกลับไปกลับมา เพิ่นก็เลยบ่อยากเกิดมา อยากให้มาเกิดในยุคนี้ ก็เลยว่าชาวพุทธนี่มันบ่เกิด แต่ละบ้าน จั่งบ้านผมเนาะ บ้านน้อยๆ เห็นเด็กน้อยบ่เกินสามคน หมดบ้านเลย เด็กน้อย บ่มีคนไง นับเบิ่งคนหมดบ้าน บ่ถึง 50 คนละมั้ง หมดบ้าน เด็กน้อยมีสามคนเห็นยามเช้า ก็เลยคิดว่า เอ๊ะ บ่แม่นไปนิพพานหมดแล้วบ่วะ พระพุทธเจ้าสอนให้ไปนิพพานแม่นบ่ เพิ่นก็เลยบ่อยากเกิด คือมันคือสองข้าง ผมสิคิดว่า หนึ่ง ชาวพุทธปฏิบัติธรรม เข้าถึงธรรมไปนิพพาน ไปนิพพานคือบ่กลับมาเกิด ก็เลยชาวพุทธก็เลยน้อย คิดอีกอย่างหนึ่งก็คือชาวพุทธบ่ได้รักษาศีล บ่ได้เจริญสมาธิภาวนา ตายแล้วอาจสิไปเกิดในภูแถวอีหยังที่เขารบกันเขาฆ่ากันซุมื้อนะ เป็นว่าแถวตะวันออกกลาง ว่าแถวอิสราเอล กาซา สังเกตว่าเบิ่ง เอ๊ะ พวกนี้มันกินแม่นหยังเนาะ บ่ได้มีไฮ่มีนา บ่ได้เฮ็ดไฮ่เฮ็ดนา บ่ได้ปลูกอิหยัง มันอยู่ในทะเลทรายนะ มันกินแม่นหยัง หันมาเบิ่งหมู่เฮาเนาะ กับข้าว นั่งบอกกันอยู่ มันหลายจนกิน ไอ้กินน้อยๆ กิน ไอ้ที่เฮากินเข้าท้องไปกับเอาถิ่มให้หลายกว่ากัน ไอ้ตัวที่มันเหลือนะ แต่เขาเนี่ย โอ้ แทบบ่เห็นหยังเลย กินข้าวแห้งจั่งซี้ ไอ้ที่เขาจี่เขาเอิ้นแม่นหยังก็ เนี่ย พวกกินแป้ง อาหารเขาคือแป้ง เขากินอันเดียวแป้งซื่อๆ นี่นะ เอ้า หมู่เฮานี่มันหลายโพดแม่นบ่ ของหวานก็แม่น อยากกินปลาแดกปลาน้อยก็ได้กิน อยากกินของหวานก็ได้กิน อยากกินส้มโอ ส้มเขียวหวาน กินกล้วย กินหยังมีหมด อาหารหลาย บุญบ่ บัดนี้นะ ผู้ใดมีบุญหลาย นี่ ประเทศเฮานี่ ชาวพุทธเฮานี่ ไปอยู่บ่อนใดก็อุดมสมบูรณ์อาหาร คันบ่มีบุญนี่บ่ได้เกิดเด้ ในเขตเฮา คนที่มาเกิดในเขาเรียกว่าประเทศ ปฏิรูปเทศะ ถิ่น ในถิ่นอันสมบูรณ์ทุกอย่าง อาหารการกิน ข้าวน้ำซ้ำปลาอาหาร คันบ่มีบุญจั่งเฮาบ่มีบุญเนาะ สมมุติว่ามีบุญจั่งหลวงพ่อว่าบ่อยากเกิด มันบ่ได้เกิด แต่เกิดมันบ่ได้เกิด มันไปเกิดในแถวทะเลทรายที่คนหลายๆ เนี่ย ไอ้กาซา ผมว่ากาซานี่ พื้นที่มันก็บ่กี่ตารางกิโลเมตรเนาะ บ่ใหญ่ส่ำอำเภอศรีขอสมั้ง คนตั้ง 2 ล้าน 3 ล้าน บ่อยู่จั่งใด๋ ขี่คอกันอยู่บ่ ศรีขอก็บ่เกิน 200,000 เนาะ แสน 200,000 จั่งซี้ แต่ที่พื้นที่ส่ำกัน แต่ว่าคนจั่งใด๋ไปเกิดหั่นหลาย เกิดแล้วมันก็มีหยังกินบ่ มันบ่มีกิน มันก็กินแป้ง เคยได้กินของดีๆ คือเฮาบ่เนี่ย บ่เคยได้กิน เพราะว่ามันบ่ได้ให้ทานได้ ฉะนั้นพระพุทธเจ้าจึงเพิ่นเทศน์กันแรกนะ เทศน์อันนี้เขาเรียกว่าอนุปุพพิกถา เพิ่นเทศน์กันแรก เทศน์ให้ผู้ใดฟัง เทศน์กันแรกนะ เทศน์เทื่อแรก เทศน์ให้ยัสสะกุลบุตร ยัสสะกุลบุตรเป็นลูกเศรษฐี เกิดมาในตระกูลเศรษฐี มีปราสาทสามหลัง ประวัติเพิ่นส่ำกันกับเจ้าชายสิทธัตถะ ก่อนที่ออกบวช มีปราสาทสามฤดู อยู่มาวันหนึ่งบารมีมันเต็มเนาะ พอนอนตื่นขึ้นมาเห็นนางฟ้อนนางรำนอน บางทีก็นอน น้ำลายไหลก็มีเนาะบางคนเนาะ นอนกรนนอนหยังก็เกิดแต่เพิ่งเห็น ตื่นขึ้นมาเห็นสภาพ เห็นนางฟ้อนนางรำพวกนั้น เปรียบเสมือนป่าช้าผีดิบ คำว่าป่าช้าผีดิบก็คือป่าช้าที่บ่ได้ฝังคน เอาคนไปถิ่มซื่อๆ เนี่ย บ่ได้ฝัง บ่ได้หยัง เกิดความเบื่อหน่ายขึ้นมา เอ้ย ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ นั่งจ่มไปนำ ลงไป ย่างไปทางป่าอิสิปตนมฤคทายวัน พอดีพระพุทธเจ้ามันตื่นขึ้นมายามเช้า มันได้ตื่นย่างจงกรมเลย ย่างจงกรมย่างไป ยสกุลบุตรก็ย่างไปก็จ่มไปนำเนาะ ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ พอไปถึงพระพุทธเจ้าก็ ยสะ ที่นี่ไม่วุ่นวาย ที่นี่ไม่ขัดข้องเนาะ คำนี้คือบ่เคยได้ยิน เนี่ย ผมมา เข้ามาเนาะ โยมก็นั่งเงียบ พระก็นั่งเงียบ โอ้ ที่นี่ไม่วุ่นวายเนาะ ที่นี่ไม่ขัดข้อง พระพุทธเจ้าก็แสดงธรรมให้ฟัง เอาเรียกอนุโพธิกถา เว้าเรื่องทานเลยก่อน บ่ได้เว้าสูงเลย บางคนว่า เอ้ย ไปเทศน์ ไปเว้าธรรมะ เว้าเรื่องทานมันต่ำโพด เพิ่นว่าเด้ บางคนว่าเนาะ มันต้องเว้าเรื่องพู้น เรื่องสมาธิ เรื่องฌาน เรื่องหยัง พระพุทธเจ้าเพิ่นก็เทศน์มาคนแรกคือเรื่องทาน ทานมันมีประโยชน์ในหยัง อานิสงส์ของการให้ทานมีในหยังแน่ มันมีตั้งหลายอย่าง ที่เฮามาเกิดบ่อนนี่ มีเสื้อผ้าใส่ มีไฮ่ มีนา มีอาหารการกินครบบริบูรณ์ โดยที่บ่ต้องอดอยาก อยากกินหยังก็ได้กิน ยิ่งเป็นพระเนาะ พระที่มีชื่อเสียง มีลูกศิษย์ลูกหา ของดีๆ เพิ่นบ่กล้ากินก่อน เอามาถวายพระก่อน ข้าวใหม่จั่งซี้ สีมาเจ้าของหุงข้าว ยังบ่ทันกล้ากินเด้ เอามาถวายพระ ปลูกบักพริกบักเขือคืออัน ผลหมากรากไม้ บักแตงโมจั่งซี้ หน่วยงามๆ เจ้าของบ่กล้ากิน เอาไปถวายพระก่อน เป็นบ่บุญบ่บัดนี้ หน้าบักกล้วยสุก กล้วยเครืองามๆ งามที่สุดได้เก็บไว้นี่ ไอ้ตัวขี้ร้ายเจ้าของกิน ไอ้ตัวเครืองามๆ หน่วยงามๆ สิเอาไปอ้าง เอาไปถวายพระ เห็นบ่ เห็นบ่ บุญบ่ เนี่ย อานิสงส์ของการให้ทานจะเป็นสัตว์ เสื้อผ้า หน้าหนาวจั่งซี้ก็มีผ้าห่ม หน้าหนาวก็บ่ได้นอนหนาวแม่นบ่ ถ้าบ่มีบุญก็สิไปเกิดเฮือนนอนในทะเลทราย ฝนตกก็นอนตากฝน หนาวก็บ่มีเสื้อผ้าห่มใส่ แต่เฮานี่มันสมบูรณ์เนี่ย นี่แหละคืออานิสงส์ของการให้ทาน มันสิมีปัจจัยสี่ใส่ ปัจจัยสี่ในที่นี้ก็คือ เครื่องนุ่งห่ม ที่อยู่ที่อาศัย ยารักษาโรค อาหาร นี่แหละเขาเรียกว่าปัจจัยสี่ เนี่ย อานิสงส์ของการให้ทาน ศีลเนี่ยมันเพิ่นเว้าเรื่องทานแล้วเพิ่นเว้าเรื่องศีลเนี่ย เว้าตามขั้นตอนเนี่ยเขาเรียกอนุปุพพิกถา เว้าเรื่องศีลเนี่ยแบบนี้ ประโยชน์ของการรักษาศีล มีในหยังแน่ จั่งที่อาตมาหรือผมสรุปศีลอันเมื่อกี้เนี่ย สีเลนะสุคติงยันติ เห็นบ่ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ สีเลนะสุคติงยันติ สุคติง สุคติ สุคติ บางคนว่าตายแล้วไปสุคติแม่นบ่ สุแปลว่าดี คติแปลว่าไป คนมีศีลไปอยู่บ่อนใดก็ดีหมด แม่นบ่ จั่งคนมีศีลนี่มาอยู่นี่ร่วมกันนี่ เห็นบ่ อยู่นำกันหลายๆ ไปอยู่บ่อนใดก็มีแต่ความสุขความสงบ คนบ่มีศีลไปบ่อนใดก็เดือดร้อนไปบ่อนนั้น แม่นบ่ คนบ่มีศีล ลูกบ่มีศีล พ่อแม่บ่มีศีล อยู่นำกันก็ตีกันแหละเนาะ แม่นบ่ โยม ลูกบ่มีศีลไปกินยาบ้า มาฆ่าพ่อฆ่าแม่ เห็นบ่ บ่มีศีล ไปหาลัก ดีบ่ดีลักของพ่อของแม่ได้ ลูกบางคนบ่มีศีลลัก แม่นบ่ ไปกินเหล้ามา กินแต่เหล้าไปให้กินยาบ้าพร้อม สร้างความเดือดร้อนให้ครอบครัว เห็นบ่ ไปเข้าโรงเรียนใดเขาก็บ่อยากรับ บางคนเด็กน้อยมันบ่มีศีล ไปบ่อนใดก็โรงเรียนเขาก็บ่อยากรับ ไล่ออกก็มี ไปทะเลาะเบาะแว้ง จับพวกตีกันฆ่ากัน พากันโดดหนีโรงเรียนก็มี แม่นบ่ ไปโรงเรียน บ่ อาตมาก็เคยคือกัน สมัยเด็กน้อย แต่ก่อนเด็กน้อย แต่ก่อนบ่ฮู้ความดอก ย่างไปโรงเรียน ไป เพราะว่าคนละบ้านเนาะ ไปฮอดไปนั่นก็ไปหาจับปลาข่อนเขาได้หาปลาข่อน บ่ไปฮอดโรงเรียนซ้ำ ไปจับปลาข่อน เห็นบ่เนี่ย ไปลักของเขาน่ะ ไปลักจับปลาข่อนเขา เด็กน้อยแต่ก่อนแค่นั้นแหละ บ่มีหยังนะ แต่เดี๋ยวนี้บ่แม่นเด้เนาะ มันบ่ชวนกันขี่มอเตอร์ไซค์ไปหา โอ้ เนี่ย ไปบ่อนใดก็เดือดร้อน คนบ่มีศีล ถ้าคนมีศีลไปจั่งใดก็ได้ โรงเรียนใดก็อยากรับเด็กน้อย มีคุณธรรม มีศีล มีธรรม โอ้ย ครูเขาอยากได้ สอนง่าย แม่นบ่ เด็กน้อยเว้าง่าย บอกอิหยังก็เชื่อฟัง ให้การบ้านก็เฮ็ดหมด ทำหน้าที่ของความเป็นเด็กน้อย อยากได้บ่พ่อ อยากได้เด็กน้อยแบบนั้นบ่ เนี่ย แต่เด็กน้อยบางคน อุ้ย เอาไปบ่ได้เขาก็บ่เอา เนี่ยแล้วก็ สีเลนะสุคะติงยันติ คนมีศีลไปอยู่บ่อนใดก็มีแต่ความสงบ ความสุข ไปบ่อนใดก็ สีเลนะโภคสัมปทา สีเลนะโภคสัมปทา คนสิมีโภคทรัพย์ได้ก็เพราะศีล จั่งใดว่าซั่น หมู่เจ้าหา บางคนมีเงินเดือนตั้งหลายเนาะ จั่งใด เห็นบ่เขาออกข่าวเนี่ย ไอ้ที่ว่าข้าราชการเป็นครูเกษียณไป ล้มละลายแซว ล้มละลาย ไปบอกว่าให้รัฐบาลซอยให้ซอยใช้หนี้ เอานี่แล้วรัฐบาลบ่ได้ไปใช้นำเจ้า มันเจ้าไปใช้เองเด้ เกษียณไปบัดเงินมันบ่มีใช้เนาะ บัดนี้มันหนี้มันหลายเด้ บัดนี้ก็เลยเห็นบ่ทางบ้านนั้นมันบ่ได้เบิ่งข่าวบ่ล่ะ อย่าไปเฮ็ดจั่งซั้นเด้อหมู่เจ้า คือใช้เงินเกินตัว คือมีได้เงินมาแล้วก็ไปใช้ในทางที่ผิดศีลผิดธรรม บางคนก็ไปเที่ยวไปกินเหล้าแม่นบ่ ไปเอา เห็นเขาได้อิหยังก็เอา อยากได้นั่นอยากได้เกิน บัดนี้เกินกำลังเจ้าของ บางคนก็ยังผู้ชายก็นี่ อีหยังเขาเรียกว่ากิ๊กบ่ สมัย ก็ไปจั่งซั้น เฮ็ดจั่งซั้นมันก็หมดแล้วเนาะ เห็นบ่ เฮารักษาทรัพย์ได้มาหลายก็บ่อยู่ดอก ถ้าเฮาบ่รักษามัน ทรัพย์ที่มันอยู่นำเฮาได้ เพราะว่าเฮาต้องรักษาเขา กินก็บ่ต้องไปกินเหล้าเมายา ไปกินหยังดอก บางเงินเดือนออกก็ไปห้องอาหาร สวนอาหาร บางคนเนาะ แม่นบ่ ชวนกันไปกินเหล้า ตั้งโต๊ะกิน โอ้ ตอนกินก็เป็นเสียอยู่ ไอ้ตอนกิน นักร้องนักหยังก็กินซื่อๆ บ่พอเด้เนาะ ต้องมีอาหารตาอยู่เด้ แม่นบ่ กินแต่ปากบ่จักคำก็อิ่มแม่นบ่ พอ สองสามคำ สี่ห้าคำ บ่เกิน 10 คำก็อิ่มแล้ว ไอ้อาหารปากบ่เท่าใด อาหารตานี่สำคัญ มันต้องมีนักร้องงามๆ แต่งตัวงามๆ มา ได้นั่งเบิ่ง กินทางตาเด้บัดนี้ มันหลายเลยต้องไปจ้างเขาแม่นบ่ นี่แหละที่ว่าสนองพัดยศจั่งใดสิกินหลายแท้ ถึง 340,000 เนี่ย กินทางตา อยากเบิ่งหมอลำ ไอ้คนอยากเบิ่ง คันสิว่าพระเลยก็บ่แม่นดอก ไอ้ชาวบ้านนะ ชาวบ้าน แม่นบ่ ไอ้พระก็ต้องสนับสนุนอยู่แล้ว พระก็ว่า เออ ดี โยมอยากได้หยังเอาหมด แทนที่สิเงินที่โยมทำบุญ ได้มาเฮ็ดพัฒนาวัด บ่อนใดมันบ่ดีก็เฮ็ดนะ ติด ซุมื้อแฮ่งไฟมันแพงเนาะ ผมนี่ โอ้ย ค่าไฟมันแพง แต่ละเดือน 3 5 6 พันก็มี 6,000 7,000 บัดนี้เฮ็ดจั่งใดไปติดแผงโซลาร์เซลล์หมด 200,000 ติดแผงโซลาร์เซลล์นะ เพราะว่าอิหยัง คือได้เงินมา เงินมาจากไส เงินมาจากโยมมาทอดกฐินให้ ได้เงิน จักสิไปหยัง บ่ได้เฮ็ดกุฏิดอก เพราะว่าบ่อยากเฮ็ดกุฏิ อาจารย์อธิการสอนเพชร แล้วก็ไปเฮ็ดโบสถ์ให้อย่างงาม ผู้ใดอยากไปเบิ่ง ไปเบิ่งโบสถ์ผมเด้อครับ ไปเบิ่ง โอ้ งาม บ่ส่ำของเราแต่ว่า เป็นไม้ แล้วเฮ็ดงามงาม ฝีมือเราเด้ อาศัยเราเป็นช่าง โบสถ์งาม เคยไปบ่ บ่ได้เคยไปเนี่ย อาจารย์ประโยมเนาะ มหาองค์ที่ องค์เบอร์ 3 เนี่ย อาศัยฝีมือเราเนี่ย นี่ มาจากไส ชาวพุทธเราทำบุญ เฮาก็เอาไปเฮ็ดหยังซะ บ่แม่นเอาไปจ้าง บ่ลองไปจ้างรถแห่นะ ไปถามฮอดรถแห่ นี่อาหารตา มันกินทางตา คนบ่มีศีลก็สิไปจั่งซั้น อาหารกาย อาหารบ่เท่าใดดอก ศีเล เงินทรัพย์ ทรัพย์สมบัติที่หาบ่ได้ เงินเดือนที่มีมันก็เลยเหลือใช้ได้บัดนี้ แม่นบ่ เฮ็ดเฮือนก็อย่าไปเฮ็ดใหญ่หลาย บางทีเฮ็ดแล้วก็บ่กล้านอน ไปนอนในห้องน้ำ ย้านเขาฆ่า เห็นบ่ พวกนักการเมืองบักมีศัตรูหลายๆ เฮ็ดเฮือนใหญ่ๆ นี่มันบ่ได้นอนเด้โยม ไปหาบ่ได้ มันเฮ็ดห้องใต้ดินพุ้น ห้องลับ เพราะว่าเนี่ยเจ้าของบ่มีศีล ไปคอร์รัปชัน ไปคดไปโกงเขา ไปเฮ็ดหยังมา มันเมื่อภาษีน่ะ ได้มาหลายส่ำใด เจ้าของบ่ได้ใช้ก็มี เห็นบ่ วันหนึ่งไปนอนอยู่ในคุก โอ้บ่ นอนอยู่ในคุก เงินบักหลายมัน 7-8 หมื่นล้าน โอ้ย จั่งใด๋ใช้จักชาติมันสิหมดแม่นบ่ นั่น ได้มามันก็บ่มีความสุขหยังดอก สู้เฮาบ่มีหยัง แต่ว่าบ่มีหนี้บ่มีสิน นั่งนอนบ่อนใดก็ได้เด้ คนบ่มีศัตรูแม่นบ่ คนมีศีลนอนบ่อนใดก็ได้ นอนในขวยมดก็ได้เด้ แม่นบ่ บ่มีผู้ใดอยากฆ่า ฆ่าเฮ็ดหยัง ก็บ่มีหยัง มันบ่เป็นศัตรูผู้ใดแม่นบ่ บ่เคยไปด่าผู้ใด บ่เคยไปเกลียดผู้ใด บ่เคยไปสร้างศัตรูผู้ใด บ่มีผู้ใดไปเฮ็ดบาป เราก็กินบ่อนใดนอนบ่อนนั้น เฮือนก็บ่ต้องมีกุญแจ บ่มีประตูรั้ว ก็บ่ต้องไปใส่แก้วเทิงๆ ดอกนี่ ใส่แก้ว เอาลวดหนามไปใส่ เอาไฟฟ้าไปช็อตไว้ ย้านเขามาฆ่า คนบ่มีศีลสิจั่งซั้น คนบ่มีศีลเปิดเลย จังหวัดนี่ เห็นบ่ บ้านผมอยู่กลางทุ่งนา บ่มีฮอดอีหยังเลย ปล่อย บ่เห็นมันลักมันหยังเนี่ย ถ้ามันอยากลักมันลักไปโลด มันบ่ได้สนใจหยัง เนี่ย โอ้ บ่ได้หวงหยัง บ่ได้ไปผิดไผ บ่เป็นศัตรูผู้ใดแม่นบ่ บ่เคยไปด่าหัวไผ ตีหัวหมาด่าแมวจั่งซี้ มันก็เลยบ่สนใจ เฮาก็เลยสุคติแม่นบ่ อยู่สบายสบาย นอนบ่อนใดก็ได้ นอนบ่เคยปิดประตูจักเทื่อ ผมบ่เคยล็อก มาจั่งซี้ก็เปิดไว้ในประตูห้องส่งน่ะ มีคนว่า เอ๊ะ จั่งใด บ่ย้านเขาลักเอาไปโลด ก็เฮา ผมมันเป็นคนไง ไปเบิ่งเลย กุฏิผม ผมบ่ได้ล็อก อยู่ในห้องส่งวิทยุนี่ จักมันหยัง ต้องมันหยัง จั่งว่าแม่ชี แม่ชีลักเอา บ่ย้านเขาลักเอา ลักเอาไป แต่เฮาบ่ได้ไปสร้างศัตรู บ่เคยไปอิหยัง ถ้าเขาอยากได้ก็ให้เขาไปโลด บ่เสียดายซ้ำ แถมมันบ่มีหยังให้เขาอีก เนี่ย มันก็เป็นวัดจั่งส่วนใหญ่เนี่ย ถ้าวัดใดเฮ็ดประตูใส่อย่างคัก แสดงว่า โอ้ พระนี่ก็พอแล้วเติบเด้เนาะ วัดบางวัดเฮ็ดประตู ประตูล็อกเลย ถึงเวลาล็อกปิดตายเลย เทิงๆ มีลวดหนาม มีแก้วอย่างดี เอ๊ะ ก็เลยว่า โอ้ย มันคุกตั๊วนี่ว่ะ แม่นบ่ ไอ้เฮาบวชมาแล้ว มันสิละออกจากคุกนั่น สิมาเข้าคุกวัดอีกจั่งใด ก็เฮ็ดโลกๆ ไว้เป็นหยัง ผู้ใดสิเข้ามาก็เข้ามา มันก็มีความสุขแม่นบ่ เห็นน่ะ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปทา ทรัพย์ ถ้าเฮามีศีลแล้วรักษาได้หมด นี่ พระพุทธเจ้าก็สอน พระพุทธเจ้าเพิ่นก็บอกต่อไปว่า ศีลสูงจากศีลคือสวรรค์เด้บัดนี้ อ้าว เรื่องสวรรค์ สัคคะคาถา สวรรค์คือแม่นหยังโยม ฮู้บ่ ฮะ สวรรค์ก็คือความสะดวกสบาย อยากได้หยังก็ได้ดังใจ อยากมีเฮือนอยู่ก็มีอยู่ อยากมีรถขี่ก็มีขี่ อยากมีข้าวกิน อิหยังก็ได้กิน อยากได้กิน คือเทวดาว่างั้น เทวดานี่มัน อาหารของเทวดามันเป็นอาหารทิพย์เนาะ เสื้อผ้าทิพย์ ที่อยู่ทิพย์ ว่าง่าย อยากได้อิหยังได้อันนั้น ความสะดวกสบาย ความสุข ฉะนั้นเอง เพราะว่าหมอว่าเห็นว่าเทวดาเป็นๆ คือพระเจ้าแผ่นดินแม่นบ่ พระเจ้าแผ่นดินกับเทวดาเป็นๆ เนี่ย เทวดาในโลกมนุษย์เขาเรียกสมมติเทพ คือเรามีครบ มีหมด มีทุกสิ่งทุกอย่างที่ในโลกนี้มี ว่าง่าย จั่งเฮานี่ ถ้าเฮามีหยังทุกสิ่งทุกอย่างที่บ่ขาดบ่เขินในชีวิตเฮา สะดวกสบายหมดทุกอย่างน่ะ เขาเอิ้นว่าสวรรค์ เป็นตัวแทนของสวรรค์ เป็นตัวแทนของคนเป็นเทวดาที่เป็นจั่งซี้ มีลูกก็ได้ดังใจ มีผัวก็ได้ดังใจ มีเมียก็ได้ดังใจ เมียก็เชื่อฟังผัว ผัวก็เชื่อฟังเมีย ลูกก็เว้าง่าย สั่งเด้อ ลูกเทวดาแม่นบ่ ลูกเทวดาเว้าง่าย ลูกไปโรงเรียนเด้อ ไปอันนั้นให้พ่อแม่ เอา เฮ็ดให้หมด บางคนลูกบ่ฟังเลยเนาะ พ่อแม่สอนก็บ่เอาเลย ไปโรงเรียนบ่ไป พ่อแม่สอนนั่นสอนนี่บ่เอา มันดื้อ ว่าง่าย เขาว่าบ่แม่นลูกเทวดาได้จั่งซั่น พ่อแม่ทุกข์บ่จั่งซั่น ได้ลูกจั่งซั่น ทุกข์นอนบ่หลับอีกต่างหาก ถ้าลูกเชื่อพ่อเชื่อแม่ มีลูก 10 คนก็มีแต่คนดีๆ จั่งซี้ อยากได้บ่ 10 คนก็เอา 10 คน บางคนบ่อยากได้ลูกหลาย เพราะว่าลูกมันสอนยาก เลี้ยงยาก เอาลูกคนเดียว ลูกคนเดียวคิดว่าจั่งสิเอาอยู่ ลูกคนเดียวมันดื้อกว่าเก่าอีกก็มี บางทีแม่นบ่ มันอยู่ที่บุญเฮาเด้โยม เอา ว่าเรื่องบุญ เบิ่งในครอบครัวเฮาก็ฮู้ดอกว่า ลูกเชื่อเฮาบ่ ผัวเชื่อเฮาบ่ เมียเชื่อเฮาบ่ ฟังเฮาบ่ เฮ็ดนำเฮาบ่ อยู่นำกันด้วยความฮักความแพงกันบ่ ถ้ามีจั่งซี้เมื่ออยู่นำกัน มีแต่คนมีศีลเนาะ มันก็อยู่นำกันม่วนไปซะ นั่นแหละครอบครัวเทวดา นั่นแหละคือสวรรค์ สูงกว่าสวรรค์เด้บัดนี้ พระพุทธเจ้า อาทีนวะเด้บัดนี้ โทษของมันเด้บัดนี้ สมมุติว่าเฮาติดสุขเนี่ย เฮาอยู่เฮือนเฮาก็ม่วนแล้ว โอ้ย ชวนไปปฏิบัติธรรมบ่อยากไปได้แม่นบ่ นอนห้องแอร์ เบาะนุ่มๆ สะดวกสบาย มีหมดครบหยัง บัดนี้มันติดเด้ มันติดสุข เขาเอิ้นติดสุข พระพุทธเจ้าเพิ่นว่าโทษ มันมีโทษอยู่เด้ เฮ็ดให้เฮาบ่อยากเพียรขึ้นมา จั่งพระเจ้าพระสงฆ์อยู่ในวัดเนาะ มีตำแหน่ง มีห้องอยู่อย่างดี มีติดสุข โอ้ย ไปบ่ไปดอก งานปริวาสไปหยัง ไปนั่งหลังขดหลังแข็งแม่นบ่ ธุระแม่นหยังสิไปแม่นบ่ คิดจั่งซี้เด้นั่นน่ะ เขาว่าติดสุข จั่งเจ้าอาวาสหลายๆ รูปบ่ไปเลย แต่ก่อนไปดีอยู่ ไปงานไปว่า พอได้เป็นเจ้าอาวาสบ่ไปเลย บัดนี้ไปก็ได้ นั่นคือติดสุข เนี่ย มันเป็นโทษอยู่เด้ สูงไปกว่านั้น พระพุทธเจ้าเพิ่นว่า สักขะทาเสร็จแล้วก็อีหยังต่อบัด เนกขัมมะ อานิสงส์ของการออกจากสิ่งเหล่านี้ เพราะว่าพระพุทธเจ้าสอนให้ไปสุข ถ้าเฮาออกจากสิ่งเหล่านี้มันสิเกิด เขาเรียกว่าความสุขจากการปลีกออก บ่ข้องแวะกับกามคุณห้า รูปเสียงกลิ่นรสหรือสิ่งต่างๆ ที่มันเป็นของโลกๆ เขาเรียกว่าให้มันอยู่เหนือโลก โลกุตตรธรรม จั่งเฮาได้นั่งสมาธิได้เกิดความสงบ ญาติโยมก็คือกันเนาะ บ่เคยได้มาประพฤติปฏิบัติ สมัยอยู่เฮือนเจ้าแม่ใหญ่ มีหยังเนาะ นั่งหัวงอกอยู่ซั่นนะ ได้ม่วนบ่ เคยไปบวชชีอยู่ บัดนี้คิดฮอดหลาน ไปบ่ได้ดอก ยาก หลาน เนี่ยไปติดหน้าหลานนี่บ่ จั่งไป ถ้าเฮามาบวช ออกมาบวช ปลีกออกมาอยู่ในคนเดียว ก็โอกาสที่บรรลุธรรมตามคำสอนพระพุทธเจ้า คือว่าบ่ให้กลับมาเกิด แล้วก็นิพพาน นิพพานเป็นชื่อของความสงบ นิพพานบ่แม่นตาย นิพพานคือความสงบ ความสงบนี่มันปราศจากราคะ โทสะ โมหะ บ่มีความโลภ ความโกรธ ความหลง บ่มีฮัก บ่มีซังแล้ว ผู้ใดบ่ฮัก บ่ซัง บ่ฮู้ซังผู้ใด บ่ฮักผู้ใด อยู่ซื่อๆ นิ่งๆ อยู่จั่งซั่น แล้วเขาว่านิพพาน มีบ่ล่ะ ฮะ บ่มีเลยเนาะ เฮาก็ยังฮักลูกฮักเมียเฮาอยู่ ยังฮักครอบครัวเฮาอยู่ ฮักรถฮักเรือฮักเฮือนฮักซานอยู่แม่นบ่ ถ้าเฮาบ่มีเท่านั้นเลยซื่อๆ แต่ว่าบ่มีก็ได้ มีก็ได้ บ่มีก็ได้ รถมีก็ได้ บ่มีก็ได้ เมียมีก็ได้ บ่มีก็ได้ ผัวมีก็ได้ บ่มีก็ได้ เฮือนมีก็ได้ บ่มีก็ได้ ซื่อๆ อยู่จั่งซั่น ก็มันนิพพานเลยเนี่ย มันความสงบ บ่วุ่นวาย ที่นี่บ่วุ่นวายเนาะ ที่นี่บ่ขัดข้อง นั่นแหละ ที่นี่ไม่วุ่นวาย ที่นี่ไม่ขัดข้อง คือเฮามานั่งจั่งซี้ เห็นบ่ อยู่นี่มันบ่วุ่นวาย มีจักรูปกะซ่าง พระมาปฏิบัติธรรม เป็นร้อยๆ 200 300 ก็บ่ได้วุ่นวายนี่เนาะ โยมเนาะ จั่งเฮาไปจ้างหมอลำมา คนสองคนกินเหล้าตีกันหน้าฮ้านหมอลำ จ้าง สห นายได้บัดนี้ แม่นบ่ วุ่นวายบ่น่ะ นะ ที่นั่นมันเป็นจั่งซั้น เอาละ เดี๋ยวเวลาไว้ให้อาจารย์เราได้สรุป เพราะว่าอาจารย์เราความรู้เราหลาย เราเว้าสรุปหลายก็เลยมาทำหน้าที่ตรงนี้ เป็นปากเป็นเสียง โอกาสหน้าค่อยพ้อกันใหม่ นิมนต์เด้อครับ ครูบาอาจารย์ วันที่ 15 ถึงวันที่ 25 ธันวา เดือนหน้านี่แหละ วัดป่ามหาโพธิวัน แต่ก่อนก็ที่พักสงฆ์บ้านนาโมก อันนี้เป็นวัด ก็ตั้งเป็นวัด ตั้งเป็นเจ้าอาวาส พอดีปีหน้าเขาจะเสนอพระครูให้ อย่าเอามา บ่เอาดอก เราบ่มีเงินฉลองดอก ว่าอย่ามาให้หยังเนาะ มันเป็นหน้าที่ของคนอื่นเขาอยากได้ให้เขาไป เอามาแล้วก็เอามาตั้งไว้ซื่อๆ ก็บ่เป็นหยัง เอามาต้องมาฉลอง ต้องไปเอิ้นหมู่เขามาเอาเงินอีกแหม ก็เลยบ่อยากได้ อยู่จั่งซี้แหละ เป็นคืออาจารย์เจ้าอาวาส พระอธิการก็พอแล้วเนาะ ส่ำนี้ก็ยากแล้ว ก็มาเป็นปากเป็นเสียงแทนครูบาอาจารย์ เช้าวันนี้ก็ขอความผาสุกความเจริญงอกงาม ในศีลในธรรมของพระศาสดาพระสัมมาสัมพุทธเจ้า จงบังเกิดขึ้นแก่ท่านทั้งหลายโดยทั่วถึงกันทุกท่านทุกคนเทอญ สาธุ นะ ที่เราได้ยินได้ฟังจบลงไปนั้น ก็คือท่านพระอาจารย์พระอธิการไพบูลย์ ทันตกาโย เจ้าอาวาสวัดป่ามหาโพธิวัน บ้านคาราแมะ ตำบลคาราแมะ อำเภอสิงขอ เป็นก็มีความรู้จักคุ้นเคย ตั้งแต่ท่านอยู่ที่เมืองเลย แล้วก็กลับมาตอบแทนบุญคุณบ้านเกิด เมื่อไปศึกษาเรียนรู้ประพฤติปฏิบัติ จนมีความมั่นคงในธรรม นึกถึงผู้ให้ข้าวน้ำโภชนาหาร บ้านเกิดเมืองนอน มาพัฒนาจากป่าช้า จนกลายเป็นป่ามหาวัน เท่าปัจจุบัน ป่ามหาวันหรือป่าใหญ่ แล้วก็ทางด้านของหลวงพ่อพระครูวินัยธร ท่านได้พาปลูกต้นโพธิ์นะ โพธิ์นี่ไม่ใช่โพธิ์ที่เป็นต้นอัสสพฤกษ์นะ ในโพธิ์ยุคสมัยของพระโคดมเราอย่างเดียว ต้นโพธิ์ของพระพุทธเจ้าแต่ละพระองค์ ไม่ว่าจะเป็นต้นไผ่ ต้นสะเดา ต้นหูกวางอะไรต่างๆ แต่ละพระพุทธเจ้า แต่ละองค์มาตรัสรู้แต่ใต้ต้นไม้ต่างกัน เมื่อไปตรัสรู้ใต้ต้นไม้ชนิดใด ต้นไม้ชนิดนั้นก็เป็นต้นไม้แห่งปัญญา ก็เลยได้ชื่อว่าต้นโพธิ อย่างของเรานี่ก็ต้นอัสสพฤกษ์ชื่อเดิม เนี่ยทางพฤกษศาสตร์นะ เราก็เรียกว่าต้นพระศรีมหาโพธิ์หรือว่าต้นโพธิ์ และท่านก็ได้มาให้ทางด้านของอนุปุพพิกถา หรือว่าคาถาที่ไปแสดงไปโดยลำดับ หรือไปว่าตามโดยลำดับ ตั้งแต่เบื้องต้นไปก็คือทาน ในชาวพุทธเราท่านทั้งหลาย สิ่งที่จะทำให้จิตใจอ่อนโยน หรือว่ามุ่งเข้าไปสู่บุญกิริยาอื่นๆ กิริยาวัตถุอื่นๆ กิริยาอันเป็นบุญอื่นนี่ก็ถ้าให้ทานยังไม่ได้ ถ้าจะไปรักษาศีลก็ลำบาก เราจะไปเนกขัมมะออกมาสู่การประพฤติปฏิบัติธรรมนี่ยิ่งยาก ดังนั้นพระเจ้าก็ให้ตะล่อมในทางด้านของจิตใจโดยลำดับไปซะก่อนให้เห็นคุณค่า ได้เห็นที่มาที่ไปว่ามีอานิสงส์อย่างไรในการให้ทาน อันนี้จริงนะ ถ้าคนในโลกนี้เนี่ยนะ รู้จักการจำแนกทานเนี่ย จะไม่มีใครเลยที่จะไม่ให้ทานนะ แต่ว่าทุกวันนี้ก็จำแนกไม่ถูก อย่างที่ท่านว่านั่นแหละ ไปสอนลูกสอนหลาน สอนมันตัวเถรยพราหมณ์เลยนะ ตัวเถรยพราหมณ์ที่ไปเกิดเป็นหมาน่ะ เนี่ยแล้วก็สอนเหมือนกัน สอนลูกสอนหลานว่า จะเอาไปให้ใส่บาตรให้สมณะทำไม ไอ้เราเนี่ยเก็บไว้กินของเรา สมณะไม่รู้จักการทำการทำงาน ตื่นเช้ามาก็ไปหาขอแต่เขากินเลยนะ ก็ห้ามคนใช้ ห้ามลูก ก็จะเป็นคนรวยนะ ตัวเถรยพราหมณ์นี่เป็นคหบดีเศรษฐี อันนี้ก็เหมือนกัน แต่ว่าพระเจ้าท่านไม่ใช่อะ มีชาวนาคนหนึ่งเนี่ยนะ ทำนา จะเอาข้าวขึ้นยุ้งขึ้นฉางอยู่แล้ว แต่โดนไฟไหม้เสียก่อน ตั้งแต่นั้นก็ตั้งใจไว้เลยทีนี้ว่า ถ้าตราบใดที่ยังไม่ได้ทำบุญเนี่ย ยังไม่ได้ใส่บาตรเนี่ย ก้อนข้าวยังไม่ตกถึงบาตรพระหรือสมณะเนี่ย จะไม่ทาน ก็ตั้งใจไว้อย่างนั้นเลย จะยากดีมีจนข้นแค้นขนาดใดก็ตาม เพราะเห็นแล้วว่าไม่มีบุญรักษา ก็เลยหาสิ่งที่รักษา โดยเฉพาะสำคัญนะ ท่านพูดเรื่องอานิสงส์ของศีลเนี่ย ศีลเนี่ยมันเป็นที่ตั้งของทรัพย์ อย่างที่บอก ถ้ามีทรัพย์แล้วไม่มีศีลก็อันตรธานไป มีสิทธิ์เป็นพันๆ ล้านก็หมดไปได้นะ ทางด้านของโยมที่อยู่ที่ชลบุรีเนี่ย พ่อแม่ทิ้งมรดกไว้ให้หลายพันล้าน พอตกมาถึงตนเองนู่นไปเล่นบ่อนคาสิโนอยู่ที่มาเก๊าน่ะ บริษัทก็ไม่เหลือนะ ตังติดเงินเชื่ออีกต่างหาก ทีนี้เป็นหนี้เป็นสิน ก็ไปอาศัยพึ่งวัดพึ่งวา อยู่ปัจจุบันเนี่ย ผมรู้จักคุ้นเคยดี จะออกชื่อก็ได้นะ แต่ว่าไม่ออก เพราะว่าแต่ก่อนอยู่ด้วยกันเป็นมหาเศรษฐีนี่แหละ ก่อนแกมาที่อู่มงคลเป็นประจำ นี่แหละเพื่อนที่เล่าให้ฟังว่าอยู่ในกลุ่มรถแข่ง พวกธนัท พลสถาพร พวกอะไรนี่แหละ อ๊อด บุรินทร์ ศรีไตรเนี่ย วิทยา บุรณศิริเนี่ย อันนี้เนี่ยก็หมดตัวเท่าปัจจุบัน ได้อาศัยวัดวาอาราม ก็ด้วยการไม่มีศีล แต่ปัจจุบันนี่มีแล้วล่ะ ไปอาศัยวัดอาศัยวา ถึงไม่ได้บวช แต่ก็นำมาประพฤติปฏิบัติธรรม นุ่งขาวห่มขาว เสียดาย แต่ก็ไม่เสียใจเลยนะ ก็ยังไม่เห็นทาง ยังเห็นแสงสว่าง เป็นที่ตั้งของทรัพย์ ถ้ามีอริยทรัพย์ภายในเนี่ย อริยทรัพย์ภายนอกมันมาเอง อันนี้แหละที่เราจำแนกไม่ได้ และก็ไม่มีศรัทธา ไม่มีความเชื่อมั่น เพราะเราขาดการศึกษา เป็นที่น่าเสียดายนะครับ ในงานลักษณะอย่างนี้นี่ก็เลยต้องการให้ญาติโยมชาวพุทธเรามาศึกษาเรื่องพวกนี้แหละ แต่ก็ข้อจำกัดอยู่แล้วนะ ในส่วนของพระเราถ้ามีครูบาอาจารย์ อย่างท่านอาจารย์ไพบูลย์เนี่ย อันนั้นฝ่ายใคร่ในการศึกษา อ่านพระไตรปิฎกอย่างน้อยๆ ให้ได้อ่านสักหน่อยฮะ ว่าพระพุทธเจ้าสอนอะไร แล้วก็ตีความให้มันถูกนะ อย่าตรรกะ หรือว่าอย่าตรึกเอาเองอะนะ อย่าคิดเอาเอง บางครั้งบางทีที่ว่าไปทำอะไรมันก็เป็นบุญ ค่อยเป็นสุขอะ เพราะพระพุทธเจ้าบอกว่าบุญนี่เป็นชื่อของสุข ความสุข สุขอยู่แต่มันเจือด้วยกุศลหรือเจือด้วยอกุศล เราไปแยกให้มันถูกว่าสุขแบบไหน สุขกอไก่หรือสุขขอไข่ อย่างพระพุทธ หลวงปู่พุทธทาสท่านพูดเอาไว้นั่นแหละ ความเอ๋ยความสุขใครๆ ก็เลือกหา เธอก็สุข ฉันก็สุขทุกเวลา แต่ดูหน้าตาแห้งยิบแข็งใจ มันสุขเกรียมหรือสุขไหม้ คิดดู อันนี้เนี่ยต้องแยกให้ออกว่าสุขที่เป็นกิริยาเป็นบุญกับสุขที่ไม่เป็นบุญมันต่างกัน พระเจ้าเป็นชื่อของความสุขก็จริง แต่สุขนั้นมันต้องมาจากสุขที่เป็นกุศล ไม่ได้สุขที่มาจากอกุศล สุขที่มาจากอกุศลเนี่ยท่านไม่ได้เรียกว่าความสุข อันนี้คิดอย่างหนึ่ง ทีเนี้ยจะเรียกความเพลิดเพลินนัตถินะ อันนั้นทางด้านของศีลเนี่ย ถ้าเรารักษาดี เราก็จะมีคุณ และทีเนี้ยนะ ทรัพย์มันก็จะมาเอง แล้วก็ตั้งอยู่ได้ คำว่ามาเองเนี่ยมันเกิดขึ้นโดยความขยันขันแข็งของเราละ ถ้าคนมีศีลมีธรรมก็จะรู้จักขยันหา รักษาเป็นครบยึดถูกต้อง ดำเนินชีวิตสม่ำเสมอ นี่มันก็จะมา ถ้ามีเงินเดือนและดำเนินชีวิตไม่สม่ำเสมอ สุดท้ายก็เป็นหนี้เป็นสินอย่างที่ท่านว่า ในทางด้านของคาถาที่ท่านไล่มาให้เราเห็นโทษสุดท้าย แล้วท่านก็ไล่ไป ยัสสะกุลบุตรเนี่ยจะได้บรรลุเป็นโสดาบัน ยัสสะกุลบุตรเนี่ยเป็นลูกของนางสุชาดา นะ ทางด้านของลูกเศรษฐีเมืองพาราณสี นางสุชาดานี่เป็นคนนี่นะ เป็นคนพุทธคยาเนี่ย แต่ว่าไปได้เศรษฐีที่พาราณสี ก็เลยย้ายไปอยู่บ้านสามี จนยัสสะกุลบุตรโตแล้ว จึงได้กลับมาแก้บนที่ต้นไทร พระพุทธเจ้าได้เอาถาดไปลอยที่แม่น้ำเนรัญชราเนี่ย ตอนนี้มันเลยเล่าเหตุการณ์ได้ ถึงเขาไม่ได้เล่ารายละเอียดนะครับ แต่ว่าเราสามารถประเมินได้เลยว่านางสุชาดานี่กลับมาตอนยัสสะโตแล้ว พอกลับไปยัสสะกุลบุตรก็ได้ไปเจอพระพุทธเจ้า เนี่ยมีเรื่องราวที่เล่าให้ฟังถึงมีที่มาที่ไป มีการเล่าถึงตัวบุคคลที่ได้ฟังอนุปุพพิกคาถาคนแรก แล้วก็ได้บรรลุเป็นพระอริยบุคคลเบื้องต้น ถ้าเรารู้จักทาน รู้จักการจำแนกทาน แล้วก็รู้จักวิธีการให้ทาน มีฉันทะนะ อย่างมาวันนี้เนี่ย มีความพึงพอใจในการกระทำ ตั้งใจดีๆ นะ ที่จะกระทำ ใส่ใจในการกระทำ ให้มันมีอิทธิบาทสี่ประกอบเนี่ย กำลังแห่งบุญของเราเนี่ยมันจะได้ทันตาเลยเนาะ อย่างบางผู้บางคนเนี่ย ก็ได้กำไรจากเรียวไปหลายคนแล้ว ใครได้ผลประโยชน์จากเรียวจากคลิปของงานประพฤติปฏิบัติธรรมก็แบ่งกันด้วยนะ ก็แบ่งกันด้วย ก็น่านะครับ นะ ญาติโยมที่มาทำบุญใส่บาตรก็ช่วยกันแชร์ไปหน่อย ช่วยกันแชร์พระสงฆ์องค์เจ้า ได้บุญนะ เป็นการช่วยชักชวนได้บริวาร ไอ้เรื่องไม่ดีเนี่ยก็แปลกๆ พวกเราสังเกตดู ไอ้เรื่องไม่ดีเนี่ย โอ้ ส่งกันจังเลย แชร์กันจัง เข้าไปส่งเข้าไปนู่น ส่งให้โยมคนนู้น ส่งให้โยมคนนี้ แจ้งโยมคนนู้น แจ้งโยมคนนี้ ส่งให้นักคงนักข่าว ทีมงานเราดีๆ เนี่ยเงียบกริบเลย เอ๊ะ ตอนเราทำดีมันไม่ส่งวะ ไอ้ช่วงที่เราทำไม่ดี และไอ้สิ่งที่มันไปเห็นว่ามันไม่ดีเนี่ย มันส่งกันจังเลย อันนี้ช่างมันเนี่ย มันแล้ว แต่นี่พูดไปเฉยๆ นะ จะส่งไม่ส่งก็แล้วแต่ แต่อยากให้ได้บุญ ช่วงนี้ก็เจริญพรก่อนนะ ให้ทางด้านของถวายนะ การเทศน์บูชาธรรมซะก่อน ก่อนที่จะได้ถวายทานนะ ก็เจริญพรทางด้านของคุณโยมนะ สัมภาษณ์ ยังมีศรี อันนี้ก็เป็นวันคล้ายวันเกิดนะ 26 พฤศจิกายน ก็ได้เป็นเจ้าภาพนะ ภัตตาหารพิเศษตั้งแต่เช้านะ เลี้ยงก๋วยเตี๋ยว ทางด้านของครูบาอาจารย์นะ ทางด้านผู้นักประพฤติปฏิบัติธรรม พ่อขาวแม่ขาว อะไร ทำบุญวันเกิด เป็นผู้ที่ฉลาดไม่ประมาทในบุญทั้งหลาย เรียกว่าเอาบุญมาต่อบุญนะ ปุญญาภิสันธา ปุญเญนะปุญญัง สังสันธมานา นะ มีบุญได้เกิดมาเป็นมนุษย์พุทธศาสนา ได้มีโอกาสทีนี้ก็เลยได้เอาบุญมาต่อบุญนะ ใครที่จะร่วมในการถวายการเทศน์บูชาธรรมเป็นการสุดนะ ก็เจริญพรเลยนะในช่วงนี้ ก่อนที่เราจะได้ถวายทาน อนุโมทนากับทางด้านของชุมชนชาวบ้านทุกผู้ทุกคนนะ ที่ได้มาร่วมกันทำบุญใส่บาตรนะ ไม่ประมาทในบุญนะ กิจการงานบุญรวมไปถึงมีพระสงฆ์องค์เจ้าอันเป็นเนื้อนาบุญมา แล้วก็ได้มาทำร่วมกัน นั่น ผอ. ท่านก็พาทางด้านของลูกหลานเด็กนักเรียน นี่เรามีพ่อครูแม่ครูดีนะ แต่เป็นบุญของลูกหลานนะ ที่เห็นกิจกรรมที่เป็นบุญเป็นกุศล อะไรกันว่า คุณนันเกตรัมานานังชินหังคัตตินะ ถ้าโคหรือว่าบุคคลที่เป็นหัวหน้านะ เดินตรงนะ ลูกโคนะ หรือว่าบริวารก็จะตรงไปด้วยนะ เป็นสัมมาทิฏฐิ มีศรัทธา รู้ทางด้านว่า กิจการงานบุญอยากให้ลูกหลานไปศึกษานอกพื้นที่ อย่างน้อยๆ ก็มาเห็นพระสงฆ์องค์เจ้า มันก็จะได้รู้จักเราว่าเราเป็นพระ ว่าเราเป็นพระ อันนี้ไม่ได้พูดตลกนะครับ แต่ว่าเป็นเรื่องจริง ประสบกับตนเองเนี่ยแหละ สมัยโน้นเนี่ย 20 กว่าปีก่อน ผมจะไปอบรมเด็กที่จังหวัดอุดร ก็เลยนั่งเครื่องจากกรุงเทพฯ ไปได้อบรมเด็ก อบรมครูด้วยแหละ โครงการนี้แหละ โรงเรียนวิถีพุทธนี่แหละ เข้าไปก็เดินไปในสนามบิน เด็กมันคงจะมาจากต่างประเทศแหละ พวกลูกครึ่ง มันเห็นเนี่ยนะ มันก็เลยถามแม่มัน แม่ แม่ นั่นตัวอะไรเนี่ย มันเห็นเราหัวโล้นเนี่ย ก็ตัวอะไร ไปเดินขึ้นเครื่องบินกับมัน มันคิดว่ากูเป็นตัวอุลตร้าแมนหรือยังไง มันไม่รู้จักอ่ะ อันนี้ไม่รู้จักพระ เพราะว่าพระเนี่ยเป็นยังไงนะ จะให้ความเคารพยังไง ให้ความนับถืออย่างไรนะ อย่างน้อยๆ ลูกหลานก็ได้มีโอกาสได้ใส่บาตร เป็นอัธยาศัยเลยนะ ถึงอาจจะไม่รู้ก็ตามนะ แต่มันจะมีบุญไปไม่รู้กี่ภพกี่ชาติ อย่างที่บอกนี่แหละ ที่ผมว่าทำ 5 บาทโดยไม่รู้จักว่ามันเป็นบุญเนี่ย แล้วไปเนี่ย ไอ้แบบที่ท่านเห็นเป็นก้นหอยดอกบัวคู่ข้างบนเนี่ย ผมไปจัดงานปฏิบัติธรรมอยู่ที่พระธาตุพนม ผมเนี่ยก็เห็นเขากำลังบูรณะวิหารคดพระธาตุพนม ผมเลยไปขอช่างเขา ช่างขอแบบหน่อย อยากจะได้ จะเอาไปทำหน้าบันวิหาร เขาให้มาเลย ให้แบบมาเลย เขาก็ถอดพิมพ์เอาใหม่ ผมก็เอามาเลย วิหารผมเนี่ย มันมาจากหลายที่นะครับ แบบมันลวดลายมันเนี่ย แบบเสาเนี่ยมาจากวัดสวนดอก ท่านไปดูได้เลย ลายไม่เหมือนใคร และก็ทรงก็ไม่เหมือนใครด้วย จีนปนลาว ว่าทรงวิหารมันเหมือนกับโรงเจนะครับ มันมีที่มาที่ไปครับ แล้วเดี๋ยวมันก็ยังมีอะไรที่ไม่กล้าบอกนะครับ กลัวมันหาย แต่เห็นพระองค์เล็กๆ ข้างบนนะครับ ปัจจุบันนี้ราคายิ่งอัพขึ้นทุกวันทุกวันนะ รอให้โยมนั่งนะ จะได้กล่าวคำถวายทานนะ อนุโมทนา ถ้าไม่ได้เอ่ยชื่อเอ่ยนามหมู่บ้านที่ได้มาร่วมทำบุญร่วมกันในทุกๆเช้าทุกๆวันนะ บ้านคอนสวรรค์ทั้งสองหมู่ก็ดีนะ ต่อไปก็ตั้งจิตตั้งใจในการถวายทานเหมือนกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง สุปะพยัญชนะสัมปันนัง สาลีนัง โภชนานัง อุทะกัง วะรัง พุทธัสสะ ปูเชมะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร กับทั้งของบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับภัตตาหาร กับทั้งของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย รับแล้ว เพื่อประโยชน์ เพื่อความสุข ความเจริญ แก่ข้าพเจ้าทั้งหลาย แก่ญาติๆ ของข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ สาธุ นิมนต์จ้ะ ก่อน ขอโอกาสท่านอาจารย์ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทันตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุ ทันตะวัง พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุ ยะสะวา โหติ ยัตถะ ยัตถูปะปัชชะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมา นุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อ้าว โยมกราบพระ อะระหัง สัมมา